안녕하세요. 인이삼촌입니다. 오늘 3월 28일 어저께 저 옥상에 만들 그 화단을 여 뒤에 보이시는 것처럼 다 매장 안으로 들여놨더니 이거 기운이 싹 빠지대요. 그래서 어저께 절단을 해놓지 못하고 그냥 푹 쉬고 오늘 절단을 해놓으려고 이렇게 매장 안으로 다 들여놨습니다. 엄청 많죠? 자, 이거 옥탑에 화단 만들 그 자재를 오늘은 절단을 한번 해보겠습니다. 오늘 화단 만든 절단하는 영상 또 만들어 보겠습니다. 그러면 렛츠고! 안녕하세요. 오늘은 3월 29일. 바깥에는 해가 쨍쨍하게 떴는데 기온은 좀 뚝 떨어졌습니다. 조금 춥네요. 이렇게 일단은 절단을 다 해놨습니다. 이렇게 보이시는 것처럼 여기 절단 안에 나무는 요거는 이제는 항아리 받침할 그런 다이를 만들 건데 그건 아직 사이즈가 나오질 않았어요. 사이즈를 쟀었는데 주인 아주머니께서 옮긴다고 사이즈 쟀던 곳이 아닌 다른 곳에 옮기는 게 좋겠다 해가지고 그 사이즈는 맨 마지막에 항아리 받침대를 만들 계획으로 있고요. 이렇게 절단을 다 해놨는데 갑자기 고민이 생깁니다. 이거를 칠을 한 다음에 옥상으로 옮길까, 안 그러면 칠을 하지 않고 다 조립을 한 후에 칠을 할까 좀 고민이 생기네요. 일단은 여기서 조립해야 될 부분이 조금 있거든요. 조립하는 거 조금 더 보고 조립하면서 좀 생각을 해보겠습니다. 그럼 오늘 토요일인데 모두 즐겁게들 보내십시오. 꼭이요. 안녕하세요. 인이삼촌이옵니다. 편히 쉬었어요? 어저께 밤에 예상한 대로 비가 오더니 오늘 하늘이 해가 아주 그냥 따뜻하게 떴습니다. 오늘서부터 어저께 또 밤 사이에 또 주인 아주머니 저 나무 자재를 또 한 보따리 올리셨네. 아이고 꽤 무겁거든요. 저도 요거 양 옆구리인데 2개씩밖에 못 들거든. 무거워서. 근데 이렇게 또 올려놓으셨네. 따뜻한데요? 오늘은 드디어 화분을 살살 한번 이게 시간의 재촉을 받아서 만들면은 이게 노동이 되고 이 시간의
제한을 받지 않고 이렇게 줄긴다 하면 이게 운동이 될 수 있다는 생각으로 살살 또 몇 시간 동안 화분을 한번, 난 또 어저께 비가 와서 저 나무가 한참 젖어 있어 가지고 오늘 작업하기 좀 불편하지 않을까 생각을 했는데 다행히 뭐 많이 젖지는 않고 아주 엑설런트 합니다. 오늘 즐겁게 이니가 화분 보시는 분들 아시겠지만 저는 이게 가구 제작이라든가 이렇게 뭘 만드는 전문가는 아니라는 거 다 아실 거예요. 다 인터넷으로 보고 배운 것을 제가 만드는 걸 좋아하다 보니까 이렇게 만들게 된 건데, 이 화분마저도 처음 만들어 보는 거고 인터넷으로 만드는 걸 보니까 저도 만들 수 있겠다는 생각이 들어서 도전을 하게 된 거예요. 요건 전에 제가 만들어 드린 탁자인데 요 위에서 올려놓고 작업을 하겠습니다. 오늘 하루 시원한 하루 보내시고 즐거운 하루 보내십시오. 저기 무슨 산인지 개나리 픽이 많이 보이네. 예. 저기가 눈썰 매장 있는 쪽, 그쪽이거든요. 아무튼 오늘 좋은 하루 보내십시오. 오늘 또 이니가 또 뚝딱뚝딱 한번 만들어 보았습니다. 렛츠고!
오늘은요 여기까지만 할래요. 점심에 주인 아줌께서 짜장하고 내 간짜장 먹고 싶다 그랬거든요. 간짜장하고 탕수육을 시켰는데 탕수육이 굉장히 맛있는 거네요. 홍콩 반점이라고 그렇다네 그 백종원 씨가. 근데 탕수육이 참 맛있었어요. 그래서 그걸 먹었는데 너무 배가 불러가지고 일하기가 힘들어요. 좀 눕고 싶어. 의자에 앉아서 이렇게 다리 올려놓고 편안하게. 여기 화정천인가? 이 옆에가 화정천인데 거기 지금부터 벚꽃이 많이 피어 있다고 하네요. 그래서 연장 조금 내리고 한번 오토바이 타고 슝 한번 구경 한번 하고 오려고요. 오늘은 이렇게만 만들었습니다. 여기까지만 만들고 또 내일은, 오늘 조금 손에 익었으니까 내일은 더 많이 만들 수 있을 것 같은 느낌. 아무튼 오늘 이니 삼촌 이렇게 일했슈. 아주 즐겁게 운동을 했슈. 그럼 또 내일 뵐게요. 바이바이.